ㄷㄷ 나 늙었네요 옛날에는 공을 이렇게 했으면 서로 싸워요 애들이 하도 얼쩡했을때는 이거를 절대 같이 안하거든요 이렇게 이리 와 너도 이리 와 나 엎드려 엎드려 다 해요 좋아 언니 좋아 입고 싶어 수환이 좀 못봐 수환아 저기 봐봐 넌 먹이가 더 좋지 어우 좋아하네 대담 수환아 저쪽 저쪽 수환 수환이 못봐 기다려 기다려 수환아 저기 있다 아따쪽 아따쪽 아따 아따 수환 야 Return 당 Uhm 아 캡